މީ ޝަމާލް ދަތުރު ކުރަން ދޭ އެޖެންސީ. އަނެއްކާ ޝަމާލް ހަބަރެއް ވީތޯ؟ އާ، ވަރަށް ދެރަ. ބުނަން ވެސް ޖެހިލުންވޭ. އަނެއްކާ ޝަމާލަށް ކަމެއް ވީތޯ؟ އާ، އޭނަ ދަތުރު ކުރަން ދިޔަ ބޯޓު ވިއްސާރާގަ ޖެހި ބޯޓު ބަންޑުން ޖަހައިފި. އަދިވެސް އޭގަ ތިބި އެއްވެސް ދިވެއްސެއް ނުފެނޭ. އޭގެ ތެރޭ ޝަމާލް ވެސް. ނޫ، ނޫ. ކޮބާ އައިޝާ؟ އައިޝާ ހޮސްޕިޓަލްގައި. ކިހިނެއް ވީ އަނެއްކާ؟ ބަނޑުގަ ރިއްސާތީ ގެންގޮސްފި. މިހާރު ނޭނގެ ނުވިހާ ކަމެއް ވެސް. އެހެންތަ؟ ކޮބާ އައިޝާގެ ބަނޑުގަ؟ މަތީގަ. އައިޝާ އޮތީ މިތާތަ؟ ކޮން އައިޝާއެއްތަ؟ ރޯޔަލް އިން. ބެޑް ނަމްބަރ 15. ތެންކް ޔޫ. ދައްތާ، ކިހިނެއް؟ ދައްތާ، ކިހިނެއްތަ ވީ؟ ބުނެބަލަ. ކިހިނެއްތަ ވީ؟ އައިޝާ. އައިޝާ، ކިހިނެއް ވީތަ؟ ޝަމާލް މަރުވި. އައިޝާ ވެއްޓުނީ. އެހެންވެގެން އެންމެ ފަހު ދުވަސް ހަމަ ނުވަނީސް އޮޕަރޭޝަން ކުރަން ޖެހުނީ. އައިޝާ ހޭއަރާ ރޯވަރުން މިހާރު އޮތީ ޑޮކްޓަރު ނިދާ އިންޖެކްޝަނެއް ޖަހާ. ކޮބާ ކުޑަމީހާ؟ ކުޑަމީހާ ވަރަށް ހާލު ބޮޑު. އައިސީޔޫގަ ވީ މިހާރު. އަދި އަހަރުމެން އަތަށް ލިބޭނީ ވެސް ދެތިން ދުވަސް ފަހުން. އެމީހުން އެ ގެންގުޅެނީ. އައިޝާ. އައިޝާ. ދޮރު. ﷲ އެއްވެސް އިންސާނަކަށް ދެރަގޮތެއް މެދުވެރި ނުކުރައްވާނެ. ހިތްވަރު ގަދަ ކުރޭ. އައިޝާ. އައިޝާ. ކިހިނެއްތަ ވީ؟ ޝަމާލް މަރުވީ؟ ބޯޓު ބަންޑުން ޖެހި. އަޅެ، މިތާ މަޑުކޮށްލަދީފާނަން. ދައްތަ އަންނާނަން ގެއަށް ގޮސް ކުދިވެރިން ދެކިލާފަ އަދި އައިޝާ ބޭނުންވާ ބައެއް އެއްޗެތި ވެސް ހިފައިގެން އިނގޭ. ޒިޔާދު؟ ސާމް، މިތާ ކީއްތި ކުރަނީ؟ ދަންނަ މީހެއްހެން ހީވާތީ ބަލާލީ. ޒިޔާދު ކޮންއިރަކު އައީ؟ މާކަ ގިނަ ދުވަހެއް ނުވެ އިއްޔެގަ އައީ. އެހެންތަ؟ މާ ކުރާ ހިތްވާ ކަމަކީތަ؟ ކޮންމެސް މަސައްކަތެއް ކުރަން ޖެހެންނު. ރައްޓެއްސެއްގެ ތަނަކަށް ވީމަ ބުނީމަ އައީ. ދައްތަ ވިހޭ ކަމެއް ދެނެހުރިންތަ؟ އަހަ. އެއީ ތިންވަނަ ކުއްޖާ ދޯ؟ އާ. ބޭބެ ނިޔާވި ކަމެއް ވެސް ނުދެނެހުރިން ދޯ؟ ސަމާލް ބޭތަ؟ ހަމަ ރަނގަޅަށްތަ؟ އަނެއްކާ ކިހިނެއްވީ؟ ބޯޓު ދަތުރު ކުރަން ގޮސް އުޅެނިކޮށް ވިއްސާރައިގަ ޖެހިފަ ބަންޑުންވި. އެހެންވީއިރު ދައްތަ ހާލު ކިހިނެއް؟ ރަނގަޅު. ޒިޔާދު މިކޮޅަށް އައިސް އުޅޭއިރު ކީއްވެތަ ދައްތަ ކައިރިއަށް ނުދަނީ؟ ލަދުން. އަހަރެން ހަމަ އަޖައިބު ވެއްޖެ. އެއީ ޒިޔާދުގެ މަންމައެއް ނޫންތަ؟ މިހާރުވެސް އެހާ ނަފްރަތު ކުރަނީތަ؟ ނޫނޭ. ކުރިން މަންމައާ ދޭތެރޭ ކަންތައް ކުރެވުނު ގޮތުން މިހާރު މަންމަ ކުރިމައްޗަށް ދާން ލަދުގަންނަނީ. އޭ، ސިއްޓަރ ގެނެސްދީބަ. އާ، މި ގެންދަނީ. ޒިޔާދު މަންމަ ކައިރިއަށް ދައްޗޭ. ދައްތަ އަދިވެސް ވީ ހޮސްޕިޓަލްގަ. އަހަރެން މި އަންނަނީ ވެސް ހޮސްޕިޓަލް ގޮއްސަ. ހުރިހާ ކަމެއް ވެސް ކޮށްދެނީ އާނިމް. އޭނަ ދަންނަންތަ؟ އާނިމް؟ ކޮން އާނިމް؟ އަހަރެން ނުދަންނަ އޭނަ. ދަނީ އިނގޭ. މި އަނެއް ދައްތަ އޮތީ އޭޑީކޭ ހޮސްޕިޓަލްގަ. ޖެނެރަލް ވޯޑް 15 ނަމްބަރު އެނދުގަ އޮތީ. ހަނދާންކޮށް ދައްޗޭ އިނގޭ. ދައްތާ، ދިޔައީ އިނގޭ. މާލެ ހެނދުނު އޮފީހަށް ޑޮކިއުމެންޓް ސޮއިކޮށްލާފަ އަންނާނަން. އިތުރު ކަމެއް ސީރިއަސް ވެއްޖެ ގުޅާށޭ އިނގޭ. އާނިމް. އާނިމްގެ ތި ހެޔޮކަން ދައްތަ ކިހިނެއް ހަނދާން ނައްތާލާނީ؟ ހަނދާން ނައްތާނުލެވޭވަރުގެ މާބޮޑު ކަމެއް ކޮށްދެވިއްޖެތަ؟ އާ. ޝަމާލް ނެތް ދުނިޔޭގަ ތިގޮތަށް އެހީތެރިވާނެ ރަޙްމަތްތެރިޔަކު ނުލިބޭނެ. ތީގެ ބަދަލުގަ ދައްތަ ކޮން ކަމެއް ކޮށްދޭނީ؟ ބަދަލުގަ؟ ބަދަލު ކަމެއް ކޮށްދޭނެކަމެއް ނެތް. ކޮބާ؟ މަބުނިތަން ތިއޮތީ އައިއްސަ. ލަހެއް ފަހެއް ވެއްޖެ. މަބުނި ދޮގެއްތަ؟ ޝަމާލެކޭ އެހެން މީހުންނެކޭ ވަކި ތަފާތެއް ވެއްޖެތަ؟ އަދިވެސް ގަބޫލެއް ނުކުރެވޭ ދޯ؟ ތިއޮތީ ހަމަ މި މަންމައަށް ވީގޮތް ވެފަ. ކިހިނެއް ތި ދަރިންތައް ބަލާނީ؟ ބުނެބަލަ. ޖަވާބު ދީބަލަ. ދަރިފުޅާ، ކިހިނެއްވީ؟ ކޮބާ އަހަރެންގެ ކުދިން؟ އެ ކުދިން ގެނެސްދީ އަހަރެން ގާތަށް. އެކުދިން ތިބީ ނިދާފަ ގޭގަ ދަރިފުޅާ. މަންމަ މިއައީ ފާތުމަ ގާތު ބުނެގެން ޝާމާ ވެސް ގެޔަށް ލާފަ. ކިހިނެއްވީތަ؟ އެކުދިން ރަނގަޅުތަ؟ އާ. މަ ނުފެނިގެން ނޫޅޭތަ؟ ނޫޅޭ. ރަނގަޅަށް ކާން ދިނިންތަ؟ ދަރިފުޅާ، މަންމަ ގޮސް ހުރިހާ ކުދިންނަށް ކާން ދީފޭ މިއައީ. ޝާމާ ވެސް ގެޔަށް ލާފޭ މިއައީ. ކިހިނެއްވީތަ؟ ހުވަފެނެއް ފެނުނީ ދޯ؟ ދެން އަވަހަށް ނިދާލާ. އާ، އާނިމް. ކިހިނެއް؟ ރަނގަޅު. ކޮބާ އައިޝާ؟ އައިޝާ ވީ ކޮޓަރިއަށް ކުޑަމީހާ އެއްކޮށް. އާނިމް ދާންވީ. ރަނގަޅީ ގޮވާލަދިނިއްޔާ. މިހާރުވެސް މިދަނީ އޮފީހަށް ކަމެއްގަ ވަރަށް ލަސްވެގެން. ދަރިފުޅާ، އާނިމް އަތުވެއްޖެ. ކޮބާ؟ ކުޑަކޮށް ތައްޔާރުވެލަން ތިރިއަށް ދޭބަލަ. ތަނަކަށް ދަމުންނޯ މި އައީ. މަންމަ މީނަ ރީތިކޮށްލަބަ ބާނީ. ތިގޮތަށް ހުރެގެންތަ ދަނީ؟ އާ، ކިހިނެއްވީ؟ އަހަރެންގެ އަސްލު އޮޅުވާލުމުގެ ބޭނުމަކީ ކޮބާ؟ ހީވަނީ މީގެ ރަނގަޅުވާނެހެން. ސަމާލުގެ ރައްޓެހިންނާ ބައްދަލުކުރަން ދާއިރު ތަންކޮޅެއް ރީތިކޮށެއްނު ދާންވާނީ. ތި ބޮލުގަ ފުނާއެޅުން އަޅާލަން ދޭބަލަ. އާއިޝާގެ ހާލު؟ ދިރި ހުރީ. އިރާދަކުރެއްވިއްޔާ އަދި މަރެއް ނުވޭ. އަހަރެން އާއިޝާއާ މެދު ވަރަށް ބޮޑަށް ހަމްދަރްދީވަން. މީ އަހަރެންގެ ތަގްދީރު. އަހަންނަށް އެކަން އެނގުނުއިރުވެސް މާ ލަސްވެއްޖެ. އޭރު އޭނަ ވަނީ ދަތުރުމަތީގަ. އޭނަ ބޭނުންވީ އަހަންނާ ދުރަށް ދިޔުމަށް. ދިމާވި ނާމާން ބިރުވެރި ހާދިސާ. އަހަރެން ވެސް ވަރަށް ދެރަވޭ. އެކަމަކު، ތިކަހަލަ ކަންތައްތަކުގަ އަހަރެންނަކަށް ބާރެއް ނުފޯރުވޭނެ. އެއްވެސް ކަމަކާ މާބޮޑަށް ފިކުރު ބޮޑު ނުކުރޭ. އިރާދަކުރެއްވިއްޔާ ދެރަ ގޮތެއް ނުވާނެ. އާނިމްގެ ތި ހިތްހެޔޮކަމަށް ނިހާޔަތަށް ޝުކުރުވެރިވަން. މަންމަ ބުނީ ރަނގަޅަށް. އަހަންނަކީ ހުންގާނު ނެތް ދޯންޏެއްގަ ދަތުރުކުރަމުންދާ ފަޅުވެރިޔަކީ. ދެވޭނެ ނުދެވޭނެ ތަނެއް ނެތް ގޮސް މާސިންގާ ކަނޑަށް ޣަރަގުވަމުން ދާކަމަށް މިހާރު އަހަންނަށް ވެސް އިހުސާސް ކުރެވޭ. ނޫނޭ. އާއިޝާއަކީ ހިތްވަރުގަދަ އަންހެނެއްކަން ކުރިންވެސް އަހަންނަށް އެނގޭ. އަދި ހިތްވަރޭ؟ ހިތްވަރު ދެން މީހަކަށް ކުރޭނެ މިހާވަރަށް. އެހެން މީހެއްނަމަ ހަތަރު އުދަރެސް ފެނުޖެހޭނެ. ކޮބާ އަހަންނާ މަންމަޔާ ހުރި ތަފާތަކީ؟ އެކަމަކު، މަންމަގެ ދަރިންނަށް ފެނުނު ކަހަލަ ދުވަސްތަކެއް އަހަރެންގެ މި ތުއްތު ދަރިން ދެކޭކަށެއް އަހަންނެއް ނޭދެން. ތިކަމުގަ އަހަންނަށް ވެދެވެން އޮތް ހުރިހާ އެހީއެއް ވެދޭން މިހުރީ ތައްޔާރަށް. އަހަރެން އެބަޖެހޭ އޮފީހަށް މީހަކު ބައްދަލުކޮށްލަން ދާން. ކަމެއް ބޭނުންވެއްޖިއްޔާ ނުގުޅާ ނުހުންނައްޗޭ އިނގޭ. ޒިޔާދް. އާ ސާމާ، ކިހިނެއްވީ؟ ބައިސްކަލް ހަންފޮޅެން ދިޔަ. ބަހައްޓާ. ހާދަ ތަފާތޭ. ކޯއްޗެއް؟ ޒިޔާދު. ކޮބާ މިހާރު މީހަކާ އިނީތަ؟ ހީވަނީ ކިހިނެއް؟ ހީވަނީ އިނދެގެން އުޅޭ. ހަމަ ޔަގީންތަ؟ ތެދެއް ބުނަންތަ؟ އަހަރެން އަދި މީހަކާ ނީންނަމޭ. ކީއްވެ؟ ހިތްހަމަޖެހޭކަށް ކުއްޖާ ނުފެންނަނީތަ؟ ނޫނޭ، ފެނިއްޖެ. އެކަމަކު ދެން އަޅާ ނުލާ. ސާމާ ގެޔަށް ދާންވީ. ޓެކްސީ ގެނެސް. މިހެން މިބުނީ ކުޑަ އިރުކޮޅެއް ވާނެތީ. އަހަންނަށް ވަގުތު ވިހާ ވަރަކަށް ގެންގޮސްދޭނެ. ބައިސްކަލް ހެދުނު ޒިޔާދު އަންނައްޗޭ. ބައިސްކަލް ވެސް ހިފައިގެން ދާނެ. ކޯންޗެއް ދޭނީ؟ ޒިޔާދު ބުނި އެއްޗެއް. ދެވޭނެތަ؟ ކީއްވެ ނުދެވެންވީ؟ ދެން ކޮންމެ ޓެކްސީއެއް ނުގެނެސް އިމްރާން، އަހަރެން ހިނގާ ދާން. އައިޝާ، މިހިރީ އައިސް. ކިހިނެއް ހަދާނީ؟ އަހަރެން އާނިމް މިގެނައީ ކުޑަ ހިޔާލެއް ބޭނުންވެގެން. އެހެންތަ؟ ވަރަށް އުފާވެއްޖެ. ކޮންކަމެއް ޖެހުނީ؟ އަހަރެން ގަސްތު ކުރަނީ ކޮންމެސް މަސައްކަތެއް ފަށަން. ކިހިނެއް ވީ؟ އާސިމާ ދައްތަ ހިންގަމުން ގެސްޓް ހައުސް ވިޔަފާރި ފައިދާ ނުވަނީތަ؟ އާނިމްއަށް ރަނގަޅަށް އެނގޭނެ އަހަރެން މަސައްކަތް ކުރީ ބަދިގެ ފަރާތަކުން. އަނެއްކާ މިހާރު ތިން ކުދިން ވެސް އެބައި. އާސިމާ ދައްތަ އެ މަސައްކަތް ކުރެވުނީ ކުއްޖެއް ނެތީމަ. ގެސްޓުންނަށް ކިހާ އުނދަގޫވާނެ. ދެން ވަކިން ކޮންކަމެއް ކުރާނީ ވެސް؟ ދެން ކޮންމެސް އެހެން މަސައްކަތެއް ބުނެބަ. އެބަ ރަނގަޅު ޚިޔާލެއް. އެކަމަކު، އެކަން ފުދޭވަރަކަށް ފައިސާ ބޭނުންވާނެ. އެއީ ކޮން ކަމެއް؟ އެއީ، އައިޝާ ނުދޭ ރަނގަޅަށް ކައްކަން ދަނީ. ކޮފީ ޝޮޕެއް ހުޅުވާނެ. އެކަމަކު، މިކަމުގެ އެންމެ ފުރަތަމަ ހަރުފަތަކީ ކޮފީ ޝޮޕް. އެކަމުން ފައިދާވީމަ، ކޮންމެސް އެހެން ކަމެއް ކުރެވިދާނެ. ތިކަމަށް ކިހާވަރަކަށް ފައިސާ ބޭނުންވާނެތަ؟ ގާތްގަނޑަކަށް 50އަކަށް ހާހުން ވާނެ. އަހަރެން ކޮންތާކުން ތިހާވަރަށް ފައިސާ ހޯދާނީ؟ ތިކަމުގަ އާނިމްގެ އެހީއެއް ލިބިއްޖެޔާ ކުރެވިދާނެ. އައިޝާ ހަމަ ރަނގަޅަށް އެނގޭނެ އަހަންނަކީ އެހާވަރު މުއްސަންޖެއް ނޫންކަން. އެކަމަކު އަހަންނަށް ވެސް ކޮންމެސް ވަރެއް ކޮށްދެވިދާނެ. ދެން ކީއް ކުރާނީ؟ އެންމެ ރަނގަޅު ގޮތެއް. އެކަމަކު، އައިޝާ އަހަރެން ބުނާ ގޮތަށް ހަދާނަމަ. އެއީ ކޮން ކަމެއް؟ ގެސްޓް ހައުސް ވިއްކާލާނެ. ނޫނީ ކުއްޔަށް ދޭން، އޭރުން ލާރި ލިބޭ. ތިކަމެއް ނުވާނެ. މީ ޝަމާލްގެ ތަރިކައެއް. ކުދިންގެ މުސްތަގުބަލަށް ވެސް ވިސްނަން ޖެހޭނެ. ތިކަމެއް ނުވާނެ. ތިނޫން އެހެން ކަމެއް ބުނޭ. އެކަމަކު ބުނަން. މީ އަހަރެންގެ އެންމެ ފަހުގެ ޚިޔާލު. އެކަމަކު އައިޝާ ވިސްނާލަން ކާނެ. ގޮތެއް ނެތިއްޖެޔާ އެހެން ކޮންމެސް ގޮތަކަށް ޚިޔާލު ކުރާނެ. ތިކަމާ ދެން ވިސްނާނެ. ހިނގާ ކޮންމެސް އެއްޗެއް ކާލަން. ކޮބާ ކުދިވެރިން؟ އެންމެ ކުޑަމީހާ ނިދާފަ، އަނެއް ދެމީހުން ގޮވައި މަންމަ ގޮސް ހިނގާލަން. ތީ ވަރަށް ރަނގަޅު. ކޯއްޗެއް ކާން ހަދާދެނީ؟ އައިޝާ ފެންނަ ކޮންމެ އެއްޗެއް ވަރިހަމަ، ހިކި ކަނޑުލި ވިޔަސް. އަހަރެން ވެސް ހަދާނެ ދޯ. ޝަމާލް ރައްޓެހިންނާ އެއްޗެއް ދޭން. ޚާއްޞަކޮށް އާނިމް. އަހަ، ޒިޔާދުތަ؟ ކީއްވެ ބޭރުގަ ތިއިނީ؟ ހިނގާ އެތެރެއަށް. އެއްޗެކޭ ނުބުނާނެތަ؟ ދެން މިގެއަކު ނޯންނާނެ ޒިޔާދުއާ ދިމާއަށް އެއްޗެއް ބުނާނެ މީހެއް. ވަރަށް ގިނަ އިރު ވެއްޖެ. އާ، މީ ހަމަ ސާމާމެންގެ ފިހާރައެއްތަ؟ މިހާރު ހުންނަނީ ބަޔަކަށް ކުއްޔަށް ދީފަ. އެހެން ގެވެސް މިހާރު ތިން ބުރިއަށް ނަގާފަ. އާދެ އެތެރެއަށް. އަހަރެން އޭރުވެސް ބައްޕަ ކައިރި ބުނީމޭ ބަދިގެ ސިޓިން ރޫމް ބަދަލު ކުރަން، ވަރަށް ހަޑިވާނެ. އެކަމަކު ހަމަ އެއްގޮތަކަށްވެސް ދުލެއް ނުކުރޭ. ދެން ބަހައްޓާފަ މީރޭ. އެކަމް އަހަރެން މިއުޅެނީ ބަދަލު ކުރަން. ވަރަށް އަވަހަށް ބަދަލު ކުރަން. އިށީނދެ. އަހަރެން ބަންނަގެ. ކިތައް ސަމްސާ ހަކުރު؟ ދެ ސަމްސާ. ކިހިނެއްވީ؟ ތިވަރުން ފުދޭނެ ދެން. މާ ގިނައިން ދޯ މިއުޅެނީ؟ އެއްބައި ނަގާދޭ. ރަނގަޅުވާނެ ދެން. ނުބޯނަންތަ؟ ފޯރިގަދައީތަ؟ ޒިޔާދު ކީއްވެ ތިހާ ލަސް؟ ދަރިފުޅާ، ވަގުތުގެ މަންމަ ކައިރި މައްޗަށް އަންނައްޗޭ. އެއްވެސް ކަމެއް ނޫން. އަނެއްކާ އަހަރެން މިގެއަށް އައިމަ މަންމަ ހިތްހަމަ ނުޖެހުނީތަ؟ ތީ ކާކު ބުނި އެއްޗެއް؟ ނުބުންޏަކަސް އެނގިދާނެ. ހަމައެކަނި ސައިތައްޓެއްތަ؟ ނޫނޭ، ސޭންޑްވިޗެއް ގެނެސް. މިވަރުން ފުދިދާނެ. ވަރަށް މީރޭ ސައިތަށި ވެސް. އައްދޭ، ދެން މަލާމާތް ކުރާނެ ކަންނޭ. ބުނެބަލަ މިހާރު ކޮންތާކުތަ ތި އުޅެނީ؟ މިހާރު މި އުޅެނީ މަސައްކަތް ކުރާ ގަރާޖް ބޮޑުމީހާގެ. ކުރީގެ ޒިޔާދާ މިހާރުގެ ޒިޔާދާ ހާދަ ތަފާތޭ. ހީވަނީ މިހާރު އެހެން މީހެއްހެން. ޒަމާން ބަދަލުވަމުން އަންނައިރު މީހުން ވެސް އެއްގޮތަކަށް ނުތިބޭނު. އަދި އަހަރެން ފިނިކަން އެނގުނީ ވެސް އެ ކުޑަކުޑަ ހަތަރު ފާރު ތެރޭ އުޅެން ޖެހުމުން. ކުރީގަ އަހަރެންގެ މަންމަ އަހަންނާ ދިމާއަށް ބުނި ކޮންމެ އެއްޗަކީ މިހާރު އަހަންނަށް ލިބޭ އިބުރަތެއް. ތިވީ ހަމަ ރަނގަޅަށް. މައިތިރިވެވިއްޖެއެއްނު. އަހަރެން ގޮސް ދައްތަ ގާތު ބުނަންތަ ޒިޔާދު ހުރީ ގެއަށް ބަދަލުވާ ގޮތަށޭ؟ ގޭގަ ފިރިހެނެއް ނެތީމަ ކިހާ އުނދަގޫވާނެ. ދައްތަ ކުރިން ދުވަސް ބުނި ޒިޔާދު ގެއަށް ބަދަލުވާނަމަ ކިހާ ރަނގަޅުހޭ. އޭރުން ގެއަށް ފިރިހެނަކުސް ލިބުނީމުހޭ. އެންމެ ރަނގަޅު. ސާމާ ފެންނަ ގޮތެއް. އައިޝާ، މި ދުނިޔެމަތިން އައިޝާ އެންމެ ބޭނުންވާ ކަމަކީ ކޮބައިތަ؟ އަހަރެން ބޭނުންވާ ވަކި ކަމެއް ނެތް. ނޫނޭ. ކޮންމެ މީހަކުވެސް ދެކެން ބޭނުންވާ ހުވަފެނެއް ނޫނީ ދުވަހެއް އޮންނާނެ. އަހަރެން އެންމެ ދެކެން ބޭނުންވާ ދުވަހަކީ ޝަމާލްގެ އަމިއްލަ ވިޔަފާރިއެއް، ލޯބި ލޯބި ކުޑަ އާއިލާއެއް. އެހެންތަ؟ އެހެން ވެއްޖެ އަވަހަށް ކުޑަ އާއިލާ ހޯދަންވީ ދޯ؟ އެއްފަތާ ވިޔަފާރި ކުރެވޭނެ. ނޫނޭ. ނިކަން ދައްތައަށް ބަލާލަބަ. ކިހާ މަސައްކަތް ބޮޑު ދައްތަ. އަހަރެން ބޭނުންވަނީ ޝަމާލް ގެސްޓް ހައުސް ހިންގަން. އޭރުން އަހަރުމެން ދަރިން ކިހާ ފަޚުރުވެރިވާނެ. ނޫނޭ. އައިޝާ ހާދަ ވިސްނުން ތޫނޭ. ތީ އައިޝާ ކޮންތާކު އޮންނަ ހިޔާލެއްތަ؟ މަށަކަށް ތިކަމެއް ނުކުރެވޭނެ. އަހަރެން ބޭނުންވަނީ އަހަރެމެންގެ ދަރިންނަށް ލޯބިދޭނެ ބައްޕައެއް. އެހެންވީމަ އަހަރެން އައިޝާ ދެކެ އެހާ ލޯބިވަނީ. މަންމާ. ކިހިނެއްވީ؟ މަންމަ ގާތު ދައްކަން ޖެހޭ ވަރަށް ބޮޑު ވާހަކައެއް އެބަ. އޭ، އަނެއްކާ ކޮން ކަމެއް؟ އާނިމްއާ ގުޅިގެން މަސައްކަތެއް ފަށަން. އޭރުން ކަންނޭނގެ އަހަރުމެންގެ ދަރިން ރަނގަޅު ގޮތުގަ ބޮޑުކުރެވޭނެ. ވަރަށް ރަނގަޅު ޚިޔާލެއް ތީ. އެކަމަކު ދަރިފުޅު ކޮން މަސައްކަތެއް ކުރާނީ؟ އަހަރެން މިކުރަން އުޅޭ މަސައްކަތުގަ އަހަރެންގެ ނަސީބުވެސް އެބަ ބައިވެރިވާހެން ހީވަނީ. ކޮފީ ޝޮޕެއް ހުޅުވަން. ފައިސާ ބެހޭ ގޮތުން ހުރިހާ ކަމެއް ހަމަޖެހޭނެ މި ގެ ކުއްޔަށް ދިނީމަ. އޭ؟ ގެ ކުއްޔަށް ދެނީއޭ؟ އާ، މީ އަހަރެންގެ ގެ. ވީއިރު އަހަރެން ބޭނުން ގޮތެއް ހެދުމުގެ އިޚްތިޔާރު އަހަންނަށް އޮންނާނެ. އެހެން ނޫންތަ؟ އާ، ރަނގަޅު ވާހަކައެއް ތީ. އެކަމަކު އަހަރެމެން ކޮންތާކަށް ދާނީ؟ ކޮންމެސް އެހެން ގޮތެއް ހޯދާނެ. ރަނގަޅު ގޮތެއް ވޭތޯ މަންމަ ދުޢާކޮށްދޭނެ. އެސޮރު ހާދަ މަޖަލޭ. އައިޝާ، އަހަރެން ވަރަށް ބޮޑު ވާހަކައެއް ބުނަން އެބަ. މިހާރު އެ ވާހަކަ ބުނާކަށް މޫޑެއް ނެތް. އެއްކަލަ ވާހަކަ އަހަރެން ޒިޔާދު ކައިރި ބުނެފީމޭ. ބުނި ދައްތަ ގަބޫލޭ އައިސް ދީފާނަމޯ. ހަމަ ތެދެއްތަ؟ ޒިޔާދު ކޮއްކޮ ބުނިތަ އަހަރެމެންގެ ގުޅުން އައިސްދާނަމޭ؟ ޔަގީނެއް ނުވި ދޯ؟ ހަމަ ރަނގަޅަށޭ މި ބުނީ. ޝާމާގެ ތި ހެޔޮކަމަށް ޝުކުރު އަދާކުރާނީ ކިހިނެއް؟ ގޮތެއް އޮވޭ. ފަހަރިއަކަށް ހަދާ. އޭރުން އޭނަ ބުނޭނެ. ތި ވާހަކަ ޒިޔާދު ގާތު ބުނެފިންތަ؟ ނޫނޭ. ހީވަނީ އެނގޭނެ. ލޯބިވާކަން ކޮންމެހެން ބުނަން ޖެހޭނެތަ؟ އެއީ އަމަލުން ވެސް އެނގޭނެ އެއްޗެއްނު. ނޫނޭ. ތިހެން ނުބުނެ ހުންނާނެ ކަމެއް ނެތް. ކީއްވެގެންތަ ނުބުނެވިގެން ތިއުޅެނީ؟ ނޭނގެ. ހަމަ. ފަހުން ބުނާނަން. ހިނގާ ދާން. އަހަރެން އެބައޮތޭ ވާހަކައެއް ދައްކަން ވެސް. އަހަރެން މިއުޅެނީ އަހަރެމެންގެ ކުއްޔަށް ދީފަ އެހެން ކުޑަ ގެއަކަށް ބަދަލުވާން. ޚިޔާލު އެބަކުރަން ވިޔަފާރިއެއް ފަށަން. ކޮންކަހަލަ ވިޔަފާރިއެއް؟ ކޮފީ ޝޮޕެއް ހުޅުވަން. ތީ މަވެސް ވަރަށް ކުރާހިތްވާ ކަމެއް. އެކަމަކު މިހާރު ކީއްކުރާނީ؟ ޖޮބެއް ވެސް ލިބިއްޖެ ވިއްޔަ. ޝާމާ ވެސް އާއިލާ މީހަކަށް ވީމަ ކޮންމެސް އެހީތެރިކަމެއް ޝާމާ ވެސް ދެވިދާނެނު. އިށީނދެލާ. އެބަ އަންނަން. ކިހިނެއް ވީ؟ ފޯނުން ގުޅާލާ ބުނިނު ކިހާ ރަނގަޅު. އަހަރެން ހިނގައްޖައީމުސް. މިއީ އަހަރެންގެ އަމިއްލަ ކަމެއްތަ؟ މީހެއްގެ އަމިއްލަ ކަމުގަ އެހެން މީހުން އެހާ އުނދަގޫ ކުރުން އެއީކީ މާ ރަނގަޅު ކަމެއް ނޫނޭ ހީވަނީ. އައިޝާގެ ފަރާތުން އަހަންނަށް އެހާ އުނދަގުލެއް ނުވާނެ. ބުނެބަލަ. ކިހިނެއް ވީ؟ އާނަމްގެ ހިޔާލަށް ވަރަށް ވިސްނައިފިން. އަހަރެން އެކަމާ ގަބޫލު. އެކަމަކު، އަހަރެން ބުނި ކަމެއް ކޮށްދެވިދާނެތަ؟ އައިޝާ އެނގޭނެ އަހަންނަށް ކޮށްދެވޭވަރު ކޮންމެ ކަމެއް ކޮށްދޭނެކަން. ހޯދަދޭންވީ އަހަރެމެން އުޅޭނެ ތަނެއް. އަދި އަހަރެމެންގެ ގެ ކުއްޔަށް ހިފާނެ ފަރާތެއް. ކޮފީ ޝޮޕް ހުޅުވަން ރަނގަޅު ތަނެއް. ތިހުރިހާ ކަމެއް އަހަންނަށް ދޫކޮށްލާ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ތިހުރިހާ ކަމެއް އަހަރެން ހަމަޖައްސަދޭނަން. އެކަމަކު ނުވާނެ ކަމަކީ ތި ކޮފީ ޝޮޕް ހިންގުން. އެކަމާ އާނިމް ހާސްނުވެބަ. ޒިޔާދު ކޮއްކޮވެސް މިހާރު އަހަރެން ގާތަށް އަތުވެއްޖެ. ޒިޔާދު ކޮއްކޮގެ އެއްބާރުލުން މިކަމުގަ ލިބިއްޖެ އަހަރެން ދެމީހުންނަށް މިކަން ކުރެވޭނެ. އެހެންތަ؟ ތީ މާ ރަނގަޅު ކަމެއް. ހިނގާ ފައްޓަމާ.